kids to Tamil Nadu. And Rajesh's uncle is going to show you the video. So let's all wait for it. Jai Vasavi Kutis. Tumba chennagi bantu. என்ன சொல்றது புரியலன்னு சொல்லிட்டு கேக்குறீங்களா? ஏன்னா வந்து கார்ல இப்போ நம்ம ஜெய்வாசவி, நான் பேர் அபிஷேக். நேட்டி நாத்துல ஆம்பிஷன் பத்தி தான் மாட்டாட போயேன்னு. நான் ஆம்பிஷன் ஏமிட்டேன் அக்ரிகல்ச்சர்ல போய் எழுதிதான். என்கிட்ட நைன் வச்சு கொலகலை ஃபார்மிங் பத்தி கொலக புக்ஸ் சதுவுத்து அதை வச்சு நான் அதுல செப்பிண்டேரு. ஆனா என்ன போயேன்னு நேச்சுரல் ஃபார்மிங் கொலக இப்படிதான் ஆரம்பிச்சுட்டேரு. கொல பேரு தெளிவே சலன்ட் அந்தி அஞ்சு நீ நேச்சுரல் ஃபார்மிங் போத்துனேன். ஒரு இதுல இன்ஸ்பயர் ஆயிட்டேன்னு நேச்சுட்டு டாக்டர் கே நம்ம ஆழ்வார். இன்கோ பேர் வந்து இயற்கை தாத்தா. வேலை கெமிக்கல்ஸ் அந்த யூஸ் செய்யண்ட பஞ்சகவ்யம் நெசி கெமிக்கல் லேகண்ட உரம் அந்த தயாரிச்சா நெசி பேசி எத்தனை வச்சுட்டேரு. இதோட ஃபார்மிங் டெக்னிக்ஸ் அந்த கொல சூப்பரான ஒண்ணு. தாண்டில் ஒரு புக் வச்சு அவள் ராசின புக் வச்சு நான் நம்மளால் பேசுகிறேன் நேசி நைனை சதி வேசி நான் அதே சொல்லிக்கிறேன். அதுதான் அக்ரிகல்ச்சர்னால போய் எனக்கு நான் கொலகானே இன்ஸ்பிரேஷன் வச்சுருந்தி. ஜெய் வாசவி, நான் பேர் சேஷ்வின். நான் ரோல் நம்பர் வச்சு 29. நான் ஏம் வச்சு ஐஏஎஸ். ஐஏஎஸ் ஃபுல் ஃபார்ம் வச்சு இந்தியன் அட்மினிஸ்ட்ரேட்டிவ் சர்வீஸ். நாக்கும் மா நைனுக்கும் சின்ன வயசுல உண்டிய கலெக்டர் ஆவாலும் நெண்ட ஆசை. தானிக்கோசரம் மா நைன் பிரிச்சேற்படும் சேஷ்வின் ஐஏஎஸ் தான் பிரிச்சிரு. ஆனால் மா வெவிகளில் கூட சேஷ்வின் ஐஏஎஸ் தான் உண்ணும். மன செப்பேதான் அட்டனே நடிச்சினேன். உனக்கு மற்றவள் தனி சதி ஏற்படு வால் பிளெஸ்ஸிங்கும் மனக்கு வச்சு வச்சு நேந்திக்கோசரம் மா நைனை ராசி உண்டேரு. உனக நீ படிப்பு சதவால் நேந்திக்கோசரம் நீ நெண்ட ஹார்ட் ஒர்க் வேசி சதுவுத்துனேன். ஜெய் வாசவி. நான் பேரு பிரீத்தம். VSK5 27. இப்போ நேனு நான் ஆம்பிஷன் குறிஞ்சி செப்தனு. நான் ஆம்பிஷன் வச்சேசி வெப் டெவலப்பர் லேப்பதே ஆப் டெவலப்பரு அண்ட் யூடியூபரு. జయ వాసవి అందరికి నమస్కారం. నా పేరు రేణుకా దేవి. నేను గుడియాత నుంచి మాట్లాడాను. నేను వచ్చి ఫ్యూచర్లో లాయర్ అయిపోయినాను. ఇదా నా గోలోడే చార్ట్. నేను వచ్చి ఫ్యూచర్లో లాయర్ అయిన వల్ల నేను పూర్ పీపుల్స్ కానీ కమ్మీగా ఫీజ్ తీసి వాళ్ళకి న్యాయం చేసేస్తాను. థ్యాంక్ యూ గురు. జయ వాసవి. వణక్కం. జయ వాసవి. జై జయ వాసవి. அமெரிக்கா சதத்தில் இருந்து ஹரீஷ் மாட்டாடுதான்னு என்னோட கோல் வச்சு கலெக்டர் இன் ஐஏஎஸ். ஏனிய கூர் மேலே பார்த்து போடாதீங்க, வானத்து மேலே பார்த்து போடுங்க. அப்பனா தான் நம்ம நல்லா வளருவோம். ஜெய் வாசவி. ஜெய் ஜெய் வாசவி. வாசவி. ஜெய் ஜெய் வாசவி. ஐ எம் சஷ்வல். ஐ எம் ஃப்ரம் சேலம். ஐ எம் கோயிங் டு சே அபவுட் மை ஆம்பிஷன். மை ஆம்பிஷன் இஸ் டு பிகம் அ டாக்டர். Why I have chosen doctor means in my future my life should begin with helping others, so that I have chosen the job. I like to do field service for poor people. Thank you. Jai Vasavi. Na peru Sahasra. I want to become a
officer. I will catch all the bad thieves and bad robbers, and I will save my country. I will serve my nation. Jai Hind, Jai Vasavi. నాతోడి అంబిషన్ ఏంటో లెక్చర్ గా అవ్వాలి నాతోడి అంబిషన్. దానిలో మ్యాథ్స్ మేజర్ ఎత్తి చదివేవాళ్ళ నాకు ఒక ఆశ ఉంటుంది. దానిలో ఉండే స్టెప్స్ ని అంతా వాళ్ళు సులభంగా నేర్చేవాళ్ళని తలిచాను. నాకు దీనిలో ఉండే స్టెప్స్ ని అంతా ఇప్పుడులో ఉండి నేర్చుకోవాలని నాకు ఒక ఆశ ఉంటుంది. అందరికీ థ్యాంక్స్. అందరికీ నమస్కారం. నా పేరు ఇహాపతి. నా వచ్చి ఐపీఎస్ పోలీస్ ఆఫీసర్గా అవ్వపోయాను. నా వచ్చి ట్రైనింగ్ అయితే పోయాను పోలీస్ ఆఫీసర్గా అవ్వపోయేందుకు. నా వచ్చి బాడీని ఫిట్గా పట్టి ఉంటాను. అంత ఎగ్జామ్లను మార్క్ నిండా తీసాను. నా వచ్చి ఐపీఎస్ పోలీస్ ఆఫీసర్ ఎగ్జామ్లోకి వచ్చి నా స్కోర్ తీసాను. థ్యాంక్ యూ. Hey Vasavi, I am Radhesh Kumar. I am studying in first standard. My father name is Anish Kumar. My mother name is Anita. I am IAS. I yell to people. Thank you. Hi, na per PS Rashika. Nenu vachi VSK 7th group lanchi vasta. Neeti topic em anta importance of education and how to improve it. ఫస్ట్ ఎడ్యుకేషన్ అంటే ఏమి, ఎందుకు మన దాన్ని ఎందుకు మనం చదువుతాము? ఎడ్యుకేషన్ వచ్చి మన నాలెడ్జ్. నాలెడ్జ్ ఇస్ అ పవర్. ఎడ్యుకేషన్ అంటే నాలెడ్జ్. నాలెడ్జ్ అంటే పవర్. వావ్, దట్స్ అమేజింగ్. అమేజింగ్ చిల్డ్రన్. మీరందరూ ఇంత ఆంబిషన్ మీరు పెట్టుకొని ఉన్నారు. సో ఇట్స్ ఆల్ యూ హ్యావ్ టు కీప్ డ్రీమింగ్ అబౌట్ ఇట్. యూ హ్యావ్ టు కీప్ వర్కింగ్ హార్డ్ టువర్డ్స్ ఇట్. యూ విల్ బికమ్ అన్ ఆస్ట్రోనాట్, యూ విల్ బికమ్ అ పైలట్, పోలీస్ ఆఫీసర్, వాట్ నాట్. ఆసమ్ చిల్డ్రన్, వీఆర్ ప్రౌడ్ ఆఫ్ ఆల్ ఆఫ్ యూ. ఎస్, వీఆర్ కమింగ్ టు డే 10 నౌ, అండ్ టుడే వీఆర్ గోయింగ్ టు హ్యావ్ అన్ ఆస్పీషియస్ బిగినింగ్ ఫర్ టుడేస్ ప్రోగ్రామ్. ఐ కైండ్లీ రిక్వెస్ట్ ఆర్ చార్మింగ్ చంద్రకళ and her daughter Abarna Srinivasan to start off today's program with their beautiful singing. Chandrakala, over to you. Is she there? Chandrakala is not here. Madam, em peru lo raise and cheyandi Chandrakala madam. Em peru lo undaru? Ama matram raise and cheyalo, migilina vaallu raise and chesthe we won't know. Prayer song and vesko undaru. Yeah. Yeah, okay. I'll spotlight. Okay, yes. We will unmute you. Yeah, over to you, Chandrakala. Yes. Ragam Hindolam. Talam Adi. Vishwajanani Vasabhima Hrudaya Geeti Anduko Nitya Pooja Satya Sindhu Atma Bharati Anduko కలం పారక గణం సాగక సేవ వీనయ మ్రోమగా విశ్వజననీ వాస భీమా హృదయ గీతి అందుకో సౌహార్దార్థక నిందక స్నేహ దీపం వెలుగక సహకార బంధం విలువక ప్రగతి పుష్పం విరియక భక్తితో నిన్ను కొలుతుము విశ్వశాంతికి నిలుతుము విశ్వజనని వాసవి మా హృదయ గీతి అందుకో రాహం మోహనం తాళం ఆది కృష్ణ కృష్ణ పాల కృష్ణ నంద నంద గోప కృష్ణ గోవర్ధనోదార గోపాలనా గోవర్ధనోదార గోపాలనా నవనీత చోరా నీలమేన శ్యామా నవనీత చోరా నీలమేన శ్యామా గోవర్ధనో
గోపాలనా కరుణాకరా కృష్ణ మురళీధర కరుణాకరా కృష్ణ మురళీధర మధుసూదన మోహన దట్ వాస్ వండర్ఫుల్ సింగింగ్ అండ్ ఇవాళ వాళ్ళు గేమ్స్ కాబట్టి కృష్ణుని గురించి పాట పాడారు. థ్యాంక్ యూ సో మచ్ దట్ వాస్ వెరీ వెరీ థాట్ఫుల్ ఆఫ్ చంద్రకళ అండ్ అపర్ణ. థ్యాంక్ యూ. యా అండ్ నౌ ఇట్స్ దట్ టైమ్ ఆఫ్ ద డే వేర్ వీ హ్యావ్ టు వెల్కమ్ ఎవ్రీబడి అండ్ ఇవాళ మన గవర్నర్ గారు నేను ఆల్మోస్ట్ సేమ్ కలర్ లో వచ్చిందాము. దట్ ఈస్ అ వండర్ఫుల్ బిగినింగ్. ఎస్ ఐ కైండ్లీ రిక్వెస్ట్ అవర్ గార్జియస్ గ్రేషియస్ అండ్ గ్రేస్ఫుల్ గవర్నర్ లక్ష్మీ బాలాజీ గారు టు వెల్కమ్ ది చిల్డ్రన్. అండ్ అమ్మా సుజాత, బిఫోర్ గవర్నర్ గారు ఒక గుడ్ న్యూస్ ఏంటంటే, టుడే యూ కెన్ క్యారీ ఆన్ అప్ టు 8:00, నో ప్రోగ్రామ్ అప్ టు 7:00 ప్రోగ్రామ్ లేదు. ప్లీజ్ టేక్ ఫీడ్బ్యాక్. తెలుగు ప్రోగ్రామ్ అయిపోయింది కాబట్టి యూ కెన్ క్యారీ ఆన్, నో హరీ, నో నో అర్జెన్సీ. హ్యాపీగా పేరెంట్స్ ఫీడ్బ్యాక్ ఇన్ ద చాట్. Yes. Children were putting in the chat, sir. tomorrow training valaku parents ku chance undakapochu kabatti take more feedbacks today. Okay, sure, right. Sir, right. thank you sir so that was a wonderful starting. Yes, for today's event. That was a wonderful starting for today's event. Am I audible? That's nice. Yes. Jai Vasvi. Yes, you are. Jai Vasvi. Good evening, everybody, to the, on this chill evening. My heartfelt welcome to our international treasurer, Vasvi and Ravichandran Anna. My salute welcome to our international past president and designer of VSK, Vasvi and Gampa sir. My lovable welcome to all the PDGs of 5 level. My greeting welcome to my co-governors, Vasvi and Ponnuru Subbaiah sir from 502. V502A and Vasavi and Nagarajan from V503A. My co-chairmans, Vasavi and Sujata ma'am and Vasavi and Chitra ma'am. My cheerful welcome to all my dedicated trainers and speakers who are putting their efforts tirelessly. My handshake welcome to all who are working behind the screen and supporting for us for the success of the program. My hugging and kissy welcome to all my kutti chutties of VSK. Today we are on the 10th day. Yes, we are going to have about game and life. Yeah, let us play and learn for a successful life. Once again, I welcome each and every smart kids and Vasavians for this wonderful VSK. Thank you, Jai Vasavi. Thank you so much, Lakshmi Garu. As usual, your words are so beautiful. Thank you so much, children. Today is not the last day. Tomorrow we have one more day. So let's all enjoy whatever time we have together with all of us. And we will continue to have our WhatsApp links for some more time until you guys get your certificates. Okay, let's enjoy today's program as well. And now we have a lovely Lavanya Garu to introduce today's trainer. Over to you, gorgeous Lavanya.
Hi. Hi, ma'am. Am I audible? Yes, you are. I'm feeling so great and honored to be here. And let me come to the program. So I'm here to speak a few words about Venkata Lakshmi. She's more like an encyclopedia. General ha imari manane orochi pilchi nina pilchi, so you have to speak introduction speech about Venkata Lakshmi atlan cheptiri. So speech iyavalan cheppepudu what will we think, enemi raayavla val kurchi atlanta mana rastama, but nagem potha undenta valni kurchi enta raayu murchali ee 3 minutes la atlane esi potha undena. She is so filled with so many things. General ga mana life la 3 things oka manishi untu 3 things unta, we find it so fulfilled. So, our 3 things, kanta inkaye mundi atla nedi, let's see. You know the Hindu, a renowned newspaper, Aval Vigadan, Pengal Malar, Amari magazines, vachi vachi potane untru vala. So, adinta valiki supta hai mari. Then, she's done her M.Com, M.Med, M.Phil, adinta joosta hai na mari valiki. Award tis adinta ma Venkat Lakshmi ki rask kine mari. So vala awards chudavalante adi mattu nen paper chusida chadavavala because it has a big paragraph. Best trainer award, creative designer award, best editor version, best president, best scrapbook, best club, best creative project. Oh my god, what would be greater than putting these awards to a wonderful person? So award e vildiru vachedaniki ninda priya padna ne level ade Chennai nunchi magichina oka pokkisham Venkata Lakshmi. So next chustiminta Venkat Lakshmi toda creativity articles anta chustiminta I can relate it to one proverb. Oga student teacher atlan patunte minta it's always been told like oga student valla anni subject un chadava mudichepudu yalo o teacher valla anni subject un cheppi mudiyaledu atlanta oite eppudume cheptaru, but Venkat Lakshmi mari o teacher Buttsam Blossoms nunchi vastirinta anni subject vaale teesi atla ice cream కేక్ పైన ఐసింగ్ పెట్టిన మరి అడిగి అడిగి పోతానే ఉంటారు లక్ష్మి. సో దాట్స్ హర్ స్పెషల్ థింగ్. కడల్లో ఒకే వస్తురా మరి కరూర్లో ఒకే ఒక వియల్దా అది మా వెంకట లక్ష్మి మట్టుందా. ఇత్తన విషయంగా ఇంత ఉండియో వాళ్ళతోడ మూతిల ఒక పుం చిరిపు మనం చూడొచ్చమే ఒలియ ఈ విషయంగా ఎప్పుడుమే తనతోడ తలల తలగణంగా ఉండనే ఉండదు. ఒక సిరంద కర్తి పాలర్ అనివే చెప్పిస్తారు ఆ స్టేజ్ లో ఉంటే కూడా ఎప్పుడుమే నేర్చుకోవాల అట్లానే ఓది నుంచి షీ విల్ నెవర్ స్టెప్ అవుట్. నేర్చునేది నేర్చుంటారు చెప్పించేది చెప్పింటారు. సో ఇది రెండు బ్యాలెన్స్ చేసింది తెలిసిన వాళ్ళు వచ్చి వెరీ ఫ్యూ పీపుల్ అండ్ ఐ అడ్మైర్ హర్ ద మోస్ట్ వాట్ షీ ఈజ్ నౌ. సృష్టి డెకర్స్ అనేసి ఎత్తున వచ్చి ఒక విషయాన్ని మనం ఒప్పించేస్తే అప్పాడ మన నెమ్మదిగా ఉండొచ్చు అట్లానే మరి పొరుపుని వాళ్ళని ఇచ్చేస్తేమేంటో విల్ బి క్లీన్ ఫ్లాట్. ఒక విషయం చెయ్యొచ్చు అట్లానే టార్గెట్ ఉంది చేసి తృప్తి కావంటే నెక్స్ట్ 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 అని థింక్ చేసే ఆ ఒక సీడ్ ఒక విత్ వాళ్ళ దగ్గర ఎప్పుడుమే నేను చూసిందాను. షీఈస్ అ ఫైర్ దాన్ ఎనీథింగ్ అండ్ ఐ డోంట్ నో హర్ లిస్ట్ డజంట్ ఎండ్. సో లెట్ మీ పుట్ దిస్ టు ఎండ్. సో వెంకట లక్ష్మి బీ గ్రేట్ఫుల్ ఫర్ వాట్ యూ హ్యావ్ డన్ అండ్ వీఆర్ సో హ్యాపీ దట్ యుర్ ఆల్వేస్ పార్ట్ ఆఫ్ కరూర్. కరూర్ ఇన్ పొక్కి షంగల్లా వెంకట లక్ష్మి ఓహితి. So I'm so happy, so great, and be blessed always. And thank you for giving me this wonderful opportunity to speak about Venkat Lakshmi. Wonderful introduction. Beautiful. Extraordinary introduction. Thank you. As a guru says, it's one of the best introductions. Yeah. Best next animated. Next time, main guest vachinappudu Lavanya gar introduction ipichar naaku. Achcho. థ్యాంక్ యూ గారు. నాకొచ్చి వాళ్ళు పంపించేప్పుడు ఏ స్కూలు ఏం ఇయరు ఏం చదివినారు అది అన్నిమే వెంకట లక్ష్మి. అపార్ట్ ఫ్రమ్ దట్ వాళ్ళ హస్బెండ్ వాళ్ళ బిడ్డలు ఓ పక్క ఉంటే కూడా హూ ఇస్ వెంకట లక్ష్మి అనేది ఇంపార్టెంట్ టు మీ. ఇదంతా అడ్డంగిన ఒక లక్ష్మిని నేను ఇంట్రొడ్యూస్ చేయాలని తెలిసి to listen to vibrant Venkat Lakshmi garu. Exactly. Thank you so much. Thank you so much for the dignitaries and also for Lavanya for such a wonderful introduction. Ee introduction emante na koncha bhayam istundi nani gunchi a lot of expectations unna, but I don't know how much I'm going to fulfill, but you will fulfill mudichina alavuka. I have prepared and I think I'll be satisfying everybody.
Definitely. Okay. Rajeshana, we'll start with the first music. Yes, cuties and dignitaries. Nedi mana chudapoye topic game. So ee music vinedappude andrikime telchina manaki enta vibrant ga undi mana enta vachi happy ga feel chestama atla nedi. So oka games atla nedappude adi vachi mana life lo vachi oka part ga atla mattum da unna migitha ninduga people ku vachi adi valaku life ga ne undindadi. So dani gunchi da nedi mana chudapatam. My topic is game and life. So game and life atla anesi start chesepudu first mana vachi oka game ni koncham kutti questions all the mana chairman co chairman governor meekandikida ee question ostundi so meer question ni gas chesi meer answer cheyochuna unmute chesukochuna and children you can answer in the chat box so first question ana next slide irukkum idathil irundu eduthu illada idathil kodukkum gunam valara idu oka game. So the counting start 1 2 3 4 5 answer please. Yes, the answer is pallanguli. Next slide. Two sportsmen fight with each other. They must wear white clothes. They can attack only the arms and legs of the opponent. Yes, wrestling. No, sword. No. 1 2 3 4 5 the answer is judo. Third, next question. Each team has up to 10 players but only 5 of them play at the same time. The players must try for a goal within 30 seconds of possessing the ball. Yes, 1 2 3 4 and 5 the answer is basketball. Next, the last question. The game is played by 2 or 4 players. They mustn't wear white clothes. They change their positions. The ball must touch the table on both sides of the net each time it is hit. Table tennis. Answer? Yes, table tennis. Yes, great. So this is the answer. Anna, next slide. Yes, ee madri mana games ku ninduga adugutha pothane undochuna మనకు రిడిల్స్ అట్లనేది అందరికి ఒక పెట్టిన విషయం. లాట్ ఆఫ్ క్వశ్చన్స్ కెన్ బి ఫ్రేమ్ త్రూ గేమ్స్. సో నేటి మనం చూస్తాం ఫస్ట్ టాపిక్ ఏమంటే గేమ్స్ లో ఇండోర్ గేమ్స్. ఇండోర్ గేమ్స్ అట్లంటే మన ఇంట్లో ఇల్లుగా లో 4 వాల్స్ ఉండే ఇండోర్ స్టేడియం లోగా ఆటలాడే గేమ్స్ అంతమే ఇండోర్ గేమ్స్. అది చూస్తారంటే పల్లాంగులి, చెస్, లూడో, క్యారమ్, స్నేక్ అండ్ ల్యాడర్. నెక్స్ట్ స్లైడ్ నా Chinese checkers, ఆడు పులి ఆటం, కన్నాంబూచి, అంజి కళ్ళు, కార్డ్స్. ఎస్, ఇది అంతమే మన అందరు ఈ 2 ఇయర్స్గా లాక్డౌన్ల ఇంట్లో ఫ్యామిలీ వెంట నిండుగా గేమ్స్ ఆటలాడుతున్నాం. సో మనకు ఫ్యామిలీ వెంట టైం స్పెండ్ చేసేదానికి ఇండోర్ గేమ్స్ నిండుగా బాండింగ్ క్రియేట్ చేసేదానికినో, మన ఫ్యామిలీ వెంట ఒక అండర్స్టాండింగ్ క్రియేట్ చేసి నో స్ట్రెస్ లేకుండా ఉండేదానికినో ఒక స్ట్రెస్ బర్స్టర్గా ఉండింది ఈ ఇండోర్ గేమ్స్. నెక్స్ట్ దీంట్లో దీని ఓకే ఇప్పుడు ఇండోర్ గేమ్స్ అని చెప్తుంది దీన్ని ఎట్లా మన లైఫ్ వెంట రిలేట్ చేస్తాం. ఎస్, ఫస్ట్ వచ్చి స్నేక్ అండ్ ల్యాడర్. స్నేక్ అండ్ ల్యాడర్ ఎత్తుంటామంటే మన బాగా కాయిన్ దాయం వేసి 6 వేసి నేసి పైగా పోతా ఉంటుమ్మా. సడన్గా ఒక స్నేక్లో దిగి
సర్రన్ కింద వచ్చేస్తాం. ఎస్, మన లైఫ్లో నిండుగా తావులో మనం అచీవ్ చేయాలనేసి సమ్ టైమ్స్ మన లైఫ్లో అప్లో పోతానే ఉంటాం. ఎక్కడో ఒక తావులో మనకు ఒక బ్రేక్ వచ్చేసో, లేదా ఏదో ఒక తావులో మనం స్ట్రగుల్ చేసేటప్పుడు సమ్ టైమ్స్ కింద డౌన్ అయిపోతాం. అట్లా మనం డౌన్ అయ్యేటప్పుడు వీ షుడ్ నాట్ ఫీల్ ఒక మాదిరి అయ్యో కింద వచ్చేస్తామేం తలికండ, మనం ఎట్లా ఆ గేమ్లో వచ్చి నెక్స్ట్ ఓకే మనకు సిక్ కావాలా, దాయం కావాలా, లేడర్ ఎక్కవాలనేసి మనం ఎట్లా ట్రై చేస్తానే ఉంటామో ఆ మాదిరి మనం వచ్చి ఆ కాయిన్లో ట్రై చేసి మరి లైఫ్లను మనం ఒక్కొక్క స్టెప్ను ఎత్తి పెట్టి వీ హ్యావ్ టు ట్రై వర్క్ హార్డ్ కంటిన్యూస్గా. మన సక్సెస్ కన్నా మనం వర్క్ హార్డ్ చేస్తూనే ఉంటే ష్యూర్గా మనం రీచ్ అయిపోతాం. లైఫ్ వచ్చి ఇట్ ఈస్ నాట్ వన్ సైడ్, మనకు నెగటివ్ ఉండేటప్పుడు దానికి ఈక్వల్గా పాజిటివ్స్ను మనకు ఉంది. సో మన పాజిటివ్స్ని లుక్ చేసుకుని పోవాలి. నెక్స్ట్ చూస్తారంటే చెస్. చెస్ అట్లా అనేది మనకేమి ఇంపార్టెంట్గా మనం ఎవరిని హోల్డ్ చేయాలి, రాజా. ఎస్, రాజానిదా మనం వచ్చి హోల్డ్ చేసుకుని ఉండవాలి. బట్ ఆ రాజాని సేవ్ చేయవాలంటే అంత సోల్జర్స్ను ఏం చేస్తారు, మనని వచ్చి తడుతుతారు. అందరినీ ఆపోనెట్ అంత సోల్జర్స్ని ఎలిఫెంట్ని అంతమే కొట్టి తోసేస్తారు. బట్ మనతో ఏమేమి, మనం వచ్చి రాజాని కాపాడవాల, మనం వచ్చి ఆ గేమ్ని విన్ చేయవాల. ఎస్, మన లైఫ్లను మన ఒకరిని మనని కాపాడుకోవాలా అట్లంటే మన నిండుగా విషయాన్ని నిండుగా పేరు మనని వచ్చి టార్గెట్ చేస్తూ ఉంటారు. బట్ మనం వచ్చి ఒక సేఫ్ సైడ్లో పోయి మనం డిఫరెంట్గా థింక్ చేస్తే మన బిజినెస్ని డెవలప్ చేయవచ్చు, మనకు కావాల్సింది అంతమే మన వల్ల అచీవ్ చేయని ముడుచును. సో దానికి ఏం చేయాలంటే మనం వచ్చి థింక్ అవుట్ ఆఫ్ ద బాక్స్ అట్లా అంటారు కదా, ఆ మాదిరి ఏదో ఒక విషయం కొంచెం కుట్టిగా చిన్నదిగా మనం డిఫరెంట్గా చేస్తామంటే ష్యూర్గా మనకు వచ్చి సక్సెస్ అనేది 100% నిత్యం. అది లేకుండా మనం ఎత్తే ఒక్కొక్క డిసిషన్స్ను నిండుగా ఫాస్ట్గా తావాలి. నేటికి చేస్తామా అట్లని థింక్ చేసి మనం పోస్ట్పోన్ చేస్తే ఏ వర్క్ని మేము పోస్ట్పోన్ చేయకూడదు. మనం చెయ్యవాలని తలచేదినో అది చేస్తే మట్టుందా సక్సెస్ రేట్ ఇస్ 100%. మనం పోస్ట్పోన్ చెయ్యవాలని తలుస్తామంటే ఆ తావలో ఇంకో ఆ వర్క్ని చేసేస్తారు, లే ఇంకో దగ్గర అది ఇది ట్రాన్సాక్షన్ పొడిచిందంటే మన వల్ల నెక్స్ట్ వచ్చి సక్సెస్ అయ్యేది కొంచెం కష్టం. నెక్స్ట్ చూసారంటే క్యారమ్. క్యారమ్ అట్లా అంటే 4 pockets. ఆ 4 pockets తా మనతో సక్సెస్ పాయింట్స్. మనం ఏం చేస్తామే ఆ పాకెట్స్లో వచ్చి మన కొట్టేదానికి మన గోల్ సెట్ చేసుకునేసి దాంట్లో పోయి మన కాయిన్ పడవలే అట్లా అని తెలుసు. మన పోయి కాయిన్ పడేలోగా ఇన్ బిట్వీన్ ఎంత కాయిన్స్ మనని డిస్టర్బ్ చేస్తున్నాం. ఆ మాదిరి మన లైఫ్లో ఒక గోల్ని మనం అచీవ్ చేసేలోగా దోవల పల ప్రాబ్లమ్స్ వచ్చినా నిండుగా అబ్స్టకల్స్ మనం ఫేస్ చేస్తూ ఉంటాం. దాని ఇంత మనం ఏదీమే ఫీల్ చేయకుండా అందరిని క్రాస్ చేసి పోయి ఆ గోల్ని రీచ్ అయ్యేద్దా క్యారంలో మనం ఎత్తుకునే లెసన్. ఎస్, నెక్స్ట్ స్లైడ్ నా. సో ఇది వచ్చి మరి ఇండోర్లో ఒక్కొక్క గేమ్కును మనకు నిండుగా వచ్చి లెసన్స్ ఉంది. నేను ఫర్ ఎగ్జాంపుల్ ఒక 3 games దా ఎత్తుంటాయి. నెక్స్ట్ చూస్తారంటే అవుట్డోర్ గేమ్స్. ఎస్ మ్యామ్, పీటీ పీరియడ్ మ్యామ్, మ్యామ్ పీటీ పీరియడ్ మ్యామ్, మన స్కూల్లో అడుగుతానే ఉంటాం కుటీస్. అందరికీమే పెట్టినదా పీటీ పీరియడ్ అంటే, ఎవరైనా ఒక మిస్ వచ్చి సబ్స్టిట్యూషన్కో దేనికో వచ్చి వేరే పీరియడ్ తీసుకునేస్తే మ్యామ్ వీ వాంట్ పీటీ పీరియడ్, మ్యామ్ వీ వాంట్ పీటీ పీరియడ్. ఎస్, అందరికీమే ఇష్టమైంది ఇది. అవుట్డోర్ గేమ్స్లో చూసారంటే హాకీ, క్రికెట్, టెన్నిస్, షటిల్, అండ్ దెన్ ఫుట్బాల్, కబడ్డీ, బాస్కెట్బాల్, ఇదంతమే అవుట్డోర్ గేమ్స్. నెక్స్ట్ స్లైడ్ నా. సో ఖోఖో, గిల్లీ, బంబరం, నొండి, త్రోబాల్, ఇది అంతను అవుట్డోర్ గేమ్స్ తా. సో దీంట్లోనూ మన కండిప్గా ఒక్కొక్క గేమ్లను వీ హ్యావ్ సో మెనీ లెసన్స్. ఒక 3 examples నేను ఇప్పుడు చెప్తా. నెక్స్ట్ స్లైడ్ నా. సో అవుట్డోర్ గేమ్స్లో ఫస్ట్ అందరికీమే బాయ్స్ అందరికీమే చాలా ఇష్టమైన గేమ్ క్రికెట్. ఎస్, క్రికెట్ ఏమి, ఇట్స్ అ టీమ్ వర్క్. ఒక 11 members కొండ ఒక టీమ్ దా క్రికెట్. ఆ 11 members ఫీల్డ్లో దిగి ఆ బౌలింగ్ చేసేటప్పుడు ఆ బాల్ని క్యాచ్ చేసేదానికి వాళ్ళందరూ వచ్చి టార్గెట్ పెడితే మట్టు ఉందా వాళ్ళ వల్ల సక్సెస్ చేయని మర్చున్న ఆ గ్రౌండ్లో వచ్చి అందరూ వచ్చి ఒక టీం వర్క్గా వాళ్ళు వచ్చి సక్సెస్ చేసే మాదిరి మన లైఫ్లో ఒక టీమ్గా ఒక ఫ్యామిలీగా మనం ఒకటి డిస్కస్ చేసి ఇంప్లిమెంట్ చేస్తే పెట్టుకోండమే దానితో సక్సెస్ రేటే సూపర్ ఉండ వేరే లెవెల్ దా మనం చెప్పవాల. ఆ మాదిరిగా వచ్చి ఒక టీం వర్క్ మనతో డ్రీమ్ని ఇట్ కమ్స్ అవుట్ త్రూ అట్లనే మాదిరి. అదే మాదిరి మనం అన్నీ సక్సెస్ చేస్తూనే ఉంటామా, నో. సమ్టైమ్స్ 6 కొడతావులని తలుస్తామే బౌల్ అవుట్ కూడా అవును, ఆ బాల్ వచ్చి మనకు రీచ్ అవ్వదు. అంతా 6 కొడతా ఉంటామా, నో.
ఎవ్రీ బాల్ డజంట్ హ్యావ్ ఎ సక్సెస్. సో ఆ మరి ఫెయిలియర్ టైంలో మనం వచ్చి అయ్యో ఈ మరి అయిపోయిందే అట్లని కూర్చుని బదులు నెక్స్ట్ స్టెప్ ఏం చేస్తామో మన పెద్దవాళ్ళ దగ్గరనో మన టీంలో ఉండే వాళ్ళ దగ్గరనో మన ఈక్వల్ అండ్ స్టాఫ్ దగ్గరనో దాని గురించి డిస్కస్ చేస్తామంటే షూర్గా మనకు దానికి ఒక సొల్యూషన్ దొరకను. సో ఆ మాదిరి చేసేప్పుడు మన వల్ల కండిప్గా సక్సెస్ చేయబడతాం. మనం ఏం చేయాలా సెకండ్ లో మనం ఫేస్ చెయ్యవలా సక్సెస్ ని వచ్చి మన రీచ్ అవ్వాలనేది మట్టున్నా మన దగ్గర గోల్ గా ఉండవాలి. నెక్స్ట్ చూస్తారంటే కబడ్డీ, అందరికీ ఇష్టమైన ఒక ట్రెడిషనల్ గేమ్ వచ్చి కబడ్డీ. బట్ కబడ్డీలో ఏమేమి చూస్తారంటే ఓన్లీ 1 పర్సన్ విల్ బి ఫైటింగ్ విత్ ద టీమ్. ఒక్క మనిషి దా ఆ టీం వెంట ఫైట్ చేస్తారు. బట్ ఆ ఒక్క మనిషి ఫైట్ చెయ్యవలా అట్లంటే ఆ వాళ్ళు ఏంగా ఉండవాలా, వాళ్ళు వచ్చి ఒక స్మార్ట్ అండ్ క్విక్ థింకర్ గా ఉండవాలి. ఎట్లా పోయి వాళ్ళని ఒక సెకండ్ లో ఎట్లా మన వల్ల అచీవ్ చేసి రాను ముడుచున అట్లనేది చూడాలి. ఓకే ఫైట్ చేస్తాం, దీంట్లో లైఫ్ లెసన్ ఏమి అట్లంటే మన ఫైట్ చేసే ఒకటోటినో ఇట్ షుడ్ బి ఇన్ అ రైట్ వే. నయ సక్సెస్ చేయాలనేసి మన రాంగ్ వేలనో రాంగ్ సెన్స్లనో ఏదిమే ఎత్తని పోకూడదు. మన అంతమే రైట్ వేల పోయిదా మన వల్ల ఫైట్ చేయని ముడిచి దాంట్లో సక్సెస్ చూడవచ్చున. సో ఇదిను ఈ సింగిల్ పర్సన్ ని ఆపోజిట్ లో ఉండే టీమ్ వర్క్ వాళ్ళను వీళ్ళని తోత పెట్టావలా అట్లంటే అది ఒక టీమ్ వర్క్ వల్లదా ఉంచు. వాళ్ళు చిన్న స్ట్రాటజీస్ వేసి వీళ్ళని తోక పెడతారు. బట్ ఇట్ ఈస్ అ గేమ్ వేర్ ఇక్కడ వచ్చి మనకు నిండుగా వచ్చి లర్నింగ్స్ దొరుకుతుంది. సో దట్ ఈస్ కబడ్డీ. నెక్స్ట్ చూసారంటే బాస్కెట్ బాల్. బాస్కెట్ బాల్ ఇట్స్ అ డైనమిక్ గేమ్ అండ ఒక ఎట్లా చెప్పేది ఎవ్రీ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ బాల్ మూవ్ అవుతానే ఉన్న మన ఇట్లా తిరిగి అట్లా తిరిగి మన థింక్ చేసే లోగా ఫ్రాక్షన్ ఆఫ్ సెకండ్ బాల్ మూవ్ అవుతానే ఉంటుంది. అదే మరి మన లైఫ్లో ఎవ్రీ సెకండ్ ఇస్ ఇంపార్టెంట్. ఎవ్రీ సెకండ్ ఎవ్రీథింగ్ మారుతానే ఉంటుంది. మన ఒక థింక్ చేసే లోగా నిండుగా విషయాలు అప్డేట్స్ వస్తానే ఉంది. సో మనం ఏం చేయవాల, మనని మనం అప్డేట్ చేసి పెట్టుకోవాలా, మనం ఏమీనేది ఒక్కొక్క సెకండ్ను మనం థింక్ చేసి పెట్టుకోవాలా, న్యూగా ఏం విషయం బయట పోతుంది అనేదినో మనం తెలుసుకోవాలి. ఇది అంతా మీరు బాస్కెట్ బాల్ ఏమంటే వీ హ్యావ్ టు ఫేస్ అటెన్షన్. అటెన్షన్ కండిప్గా లేదు మన ఒక సెకండ్ వచ్చి ఇట్లా అనేసి డైవర్ట్ అయిపోతామంటే మన వల్ల అచీవ్ చేయని ముడిది. బట్ ఒక్కొక్క సెకండ్ బాల్ మూవ్ అయ్యేటప్పుడు మనకి ఏమవును మెంటల్ స్ట్రెస్ వస్తుంది. ఆ టైంలో మనకేమిలా వీ షుడ్ స్టే స్టేబుల్. ఆ సిచ్యువేషన్ని మనం ఎట్లా వచ్చి నిదానంగా దాన్ని డీల్ చేస్తామా, మనం ఎట్లా వచ్చి దాన్ని హ్యాండిల్ చేయిపోతామా అట్లనేది థింక్ చేసి మనం మూవ్ చేస్తామంటే ఇట్స్ అ గ్రేట్ అండ్ ఎక్సలెంట్ గేమ్ వేర్ విల్ హ్యావ్ అ గ్రేట్ ఆపర్చునిటీ. సో ఈ గేమ్ నుంచి మనం తెలుసుకునే విషయం ఇదా. ఈ మాదిరి ఒక్కొక్క అవుట్డోర్ గేమ్స్లను వీ హ్యావ్ లాట్ ఆఫ్ లెసన్స్ ఉండ. ఇప్పుడు మనకు టైం కన్స్ట్రెయింట్కి ఐ హావ్ గివెన్ 3 examples from 3 different games. Next slide na. Okay, next topic chusarante mana tho national game emi hockey. India tho national game hockey. Amari okkoka state kuno game undinda adi va state tho main game traditional game emi nedi oka few states ippudu nenu cheptana. Next na, Tamil Nadu ku kabaddi. Tamil Nadu tho traditional game kabaddi. Next, మహారాష్ట్రతో ట్రెడిషనల్ గేమ్ ఖోఖో. ఉత్తరప్రదేశ్తో ట్రెడిషనల్ గేమ్ ఫీల్డ్ హాకీ. రాజస్థాన్తో ట్రెడిషనల్ గేమ్ బాస్కెట్బాల్. హిమాచల్ ప్రదేశ్తో ట్రెడిషనల్ గేమ్ వాలీబాల్. అరుణాచల్ ప్రదేశ్తో ట్రెడిషనల్ గేమ్ ఆర్చరీ. ఓకే, ఈ మరి ఒక్కొక్క స్టేట్కును మనకు నిండుగా ట్రెడిషనల్స్ ఉంది అండ ఒక్కొక్కరికినూ ఒక్కొక్క స్పెషల్ గేమ్స్ అట్లనేసి ఉంది. ఓకే, నెక్స్ట్ మనం చూస్తాం బెనిఫిట్స్ ఆఫ్ బీయింగ్ ఎ స్పోర్ట్స్ మ్యాన్. దీంట్లో ఏం బెనిఫిట్ ఉంది? అమ్మ ఏం చెప్తారు, బయట పోయి ఆటలాడక, ఇది ఎందుకు చేస్తావు, బుక్ ఎత్తి చదువు, చదువుదా మనకు ముఖ్యం, మొదట్లు అది చూడు, ఈ బాల్ని బ్యాట్ని ఎత్తి అట్ల పక్క వేయి ఇట్లా అనేసి కమెంట్స్ దా ఇప్పుడు ఎక్కువ వస్తుంది. అది ఏమి అట్లా అంటే మన అట్ల కాదు. ప్లీజ్ పేరెంట్స్, బిడ్డల్ని 1 hour అలౌట్ చేయండి, లెట్ దెమ్ ప్లే. ఈ ప్లే చేసేటప్పుడుదా వాళ్ళకి మెంటల్ అండ్ ఫిజికల్ హెల్త్ వచ్చును. యాజ్ అ బీయింగ్ అ స్పోర్ట్స్ మ్యాన్ మనకి ఏమేమి బెనిఫిట్స్, చదువులను, లైఫ్లను, హెల్త్లను ఏమేమి బెనిఫిట్స్ అని ఇప్పుడు చూస్తాము. నెక్స్ట్ స్లైడ్ నా. చదువులో చూస్తే అట్లంటే ఒక స్పోర్ట్స్ మ్యాన్గా ఉంటారంటే మీకు స్పోర్ట్స్ కోటా అని ఒకటి ఉంది. సో దాని మూలంగా మన సీట్ దొరకను, మన మంచి కాలేజీలో జాయిన్ చేయవచ్చును, మంచి యూనివర్సిటీలో మనకు జాయిన్ చేయని ముడుచును. నెక్స్ట్, సరే ఓకే మనం చదివేస్తే అన్నీ చేస్తే అన్నా సారీ బిఫోర్ మన వచ్చి
సెపరేట్ ప్లేస్మెంట్స్, ఎస్ మన ఒక్కొక్క చైనో వాళ్ళ వాళ్ళ స్పోర్ట్స్ కోటాలో వాళ్ళు ఏం ర్యాంకింగ్లో ఉండారు, నేషనల్ లెవెల్, డిస్ట్రిక్ట్ లెవెల్, స్టేట్ లెవెల్ చూసి వాళ్ళకి గవర్నమెంట్లో ప్లేస్మెంట్స్ కూడా ఇస్తారు. అండ్ దెన్ ఒక్కొక్క సర్టిఫికేట్కును వాల్యూ ఉంది. ఒక చదివి ఫస్ట్ ర్యాంక్ తీసే వాళ్ళకి ఎంత వాల్యూ, ఈక్వల్ వాల్యూ అండ్ ఈక్వల్ ఇంపార్టెంట్ ఒక కాలేజ్లో, స్కూల్లో ఒక స్పోర్ట్స్ పర్సన్కును ఉంది. సో ప్లీజ్ మన అందరమే గేమ్స్లో ఏ స్పోర్ట్స్ మీకు పెట్టినో దాన్ని ఫుల్ ట్రై చేయండి. చదవకూడదని చెప్పలే, బట్ ట్రై చేసి మన దాంట్లో అచీవ్ చేయవచ్చును అనేది చెప్తాను. సో ఇది ఎడ్యుకేషన్లో. నెక్స్ట్ స్లైడ్ నా. లైఫ్లో ఏమి అట్లంటే, విల్ గెట్ అ పర్మనెంట్ జాబ్, మన వాల్యూస్, ఓ షీ హీస్ అ స్పోర్ట్స్ మ్యాన్, హీఈస్ అ స్పోర్ట్స్ పర్సన్ అట్లానే మరి హీ ఆర్ షీకి ఒక మంచి ఒక రికగ్నేషన్ దొరుకుతుంది. అండ్ దెన్ వాళ్ళ క్యారెక్టర్ వచ్చి బిల్డ్ అవును. అందరినీ ఫేస్ చేసి అంత స్ట్రగుల్స్ని ఫేస్ చేసేటప్పుడు వాళ్ళ క్యారెక్టర్స్ వచ్చి ఇట్ మేక్ దెమ్ సో మెనీ, ఏం చెప్పేది, అంత ఒక ఎమోషన్స్ ఎంత వాళ్ళు ఆటలాడేటప్పుడు వాళ్ళతో క్యారెక్టర్స్ ఇన్ లైఫ్ వచ్చి ఎక్సలెంట్గా చేంజ్ అయిపోతుంది. సో ఇది అంతమే వచ్చి మన లైఫ్లో లెర్న్ చేస్తుంది. నెక్స్ట్ చూస్తారంటే అన్న, నెక్స్ట్ లైఫ్ ఫిజికల్ అండ్ మెంటల్ హెల్త్. ఎస్, అందరమే ఇప్పుడు డాక్టర్స్ ఏం చెప్తారు, వాకింగ్ పోండ, జాగింగ్ పోండ, రన్నింగ్ పోండ. ఎస్, మనం ఒక గేమ్స్ ఆడతామంటేనో, ఒక స్పోర్ట్స్ ఆడతామంటేనో, స్పోర్ట్స్ అంటే ఫిజికల్ హెల్త్ అండ్ గేమ్స్ అంటే మెంటల్ హెల్త్ అంట. ఓకే, అంటే టెక్నికల్గా మన థింక్ చేసేది మనతో రైట్ బ్రెయిన్ అండ్ లెఫ్ట్ బ్రెయిన్, రైట్ హ్యాండ్ లెఫ్ట్ హ్యాండ్ రెండుమే మనకు వర్క్ అయ్యేది గేమ్స్లో మట్టుందా. అండ్ ఫిజికల్ హెల్త్ చూసారంటే ఫిజికల్ ఫిట్నెస్ వచ్చి ఒక స్పోర్ట్స్ అనేది అంత ఒక ఇంపార్టెంట్ అయిన ఒక విషయం. మన స్పోర్ట్స్ ఆటలాడినట్లానే మనతో గ్రోత్, ఇప్పుడు మీరు బిడ్డలుగా ఉంటే మీతో హైట్ అంతమే వచ్చి ఫిట్గా ఉండేదానికినూ వచ్చి ఇది వచ్చి నిండా చాలా హెల్ప్ఫుల్గా ఉంది. సో ఒక స్పోర్ట్స్ అనేది, గేమ్స్ అనేది ఎడ్యుకేషన్, లైఫ్ అండ్ హెల్త్లను మనకు బెనిఫిట్గా ఉంది. నెక్స్ట్ లైడ్ నా. ఎస్, ఇది చూసినంటే ఒక కుట్టి సక్సెస్ స్టోరీ మాదిరి. మైకల్ జార్డన్, రవీంద్ర జడేజా అండ్ నటరాజన్, వీళ్ళు మైకేల్ జార్డన్ చూసారంటే వాళ్ళు షార్ట్గా ఉంటారు, వాళ్ళు వచ్చి బాస్కెట్బాల్లో వచ్చి సక్సెస్ చేయని ముడిదినేసి వాళ్ళ స్కూల్ ప్రిన్సిపల్ వచ్చి వాళ్ళని దేంట్లోనే చేర్చుకునే లేదు, వాళ్ళు వచ్చి వాళ్ళని అవాయిడ్ చేస్తూనే ఉంటారు. సో వాళ్ళు ఆటలాడి సక్సెస్ చేసి చూపిస్తారు. రవీంద్ర జడేజా చూసారంటే చిన్నప్పుడే వాళ్ళ నాయన చనిపోర్చి వాళ్ళ అమ్మదా వాళ్ళని వచ్చి రీచ్ అవ్వాలా, ఈయన వాళ్ళని ఒక స్పోర్ట్స్ పర్సన్గా ఎత్తుని రావాలా నిండుగా పోరాడి, బట్ వాళ్ళను చనిపోయినాక వాళ్ళతో ఆశని నెరవేర్తాం కన్నా వాళ్ళు నిండుగా లైఫ్లో వచ్చి ఫ్రమ్ అ లోయర్ ఫ్యామిలీ వాళ్ళు అంతమే ట్రై చేసి సక్సెస్ చేసి నేటికి రా వాళ్ళని తెలియకుండా వాళ్ళే ఊర్లా. నటరాజన్ వాళ్ళు చూస్తారంటే వాళ్ళకు వచ్చి పేరెంట్స్ సపోర్టే ఎవరుమే లేదు, వాళ్ళు ఫుల్మే బ్రదర్ అట్లనేసి ఒకరు దాని వాళ్ళకు ఫుల్ అండ్ ఫుల్ సపోర్ట్ చేసి లైఫ్లో ఫుల్ సక్సెస్ చేసి. ఈ మరి మనకు లైఫ్లో మనకి ఏదైనా సక్సెస్ చేయాలంటే కండిప్గా మన వెనకాల ఎవరో ఒకరు ఉంటారు, అది మన ఫ్యామిలీగా ఉండొచ్చు, ఫ్రెండ్గా ఉండవచ్చు, ఫ్రెండ్స్గా ఉండవచ్చు, రిలేటివ్స్గా ఉండవచ్చు, షూర్ ఒక్క పర్సన్ మన లైఫ్ సక్సెస్కి వెనకాల ఉండరు. నెక్స్ట్ స్లైడ్ నా. ఇదంతా ఓకే, మన అందరూ ఆటలాడతాం, మన అందరూ విన్ చేస్తాం, బట్ ఫిజికలీ ఛాలెంజ్ పీపుల్కి ఏముంది అట్లని చూస్తారంటే వాళ్ళకును ఒక వాల్యూ ఇచ్చే ఒక్క విషయం స్పోర్ట్స్ అండ్ గేమ్స్ అండ ఇంటర్నేషనల్ పారా ఒలింపిక్స్. దీంట్లో చూసిరంటే అంత గేమ్స్కును వాళ్ళు వీళ్ళకునేసి సెపరేట్గా రికగ్నేషన్ ఇచ్చినారు. నెక్స్ట్ స్లైడ్ నా. ఇంత గేమ్స్ను ఇంటర్నేషనల్ లెవెల్లో మన అందరమే వచ్చి వాళ్ళకు వచ్చి ట్రైనింగ్ ఇచ్చి పార్టిసిపేట్ చేయ పెడతారు. సో ఫర్ ఎగ్జాంపుల్ టేబుల్ టెన్నిస్, స్విమ్మింగ్, జూడో, ఇది అంతమే వచ్చి పారా పీపుల్కునో ఆ ఫిజికలీ ఛాలెంజ్ పీపుల్కునో ఈక్వలంట్గా వాళ్ళకు జాబ్ ఆపర్చునిటీ, వాళ్ళకునో ఒక ఛాలెంజింగ్ ఫేస్ చేసేకి, వాళ్ళతో మెంటల్ హెల్త్ని స్ట్రాంగ్ చేసేదానికినో స్పోర్ట్స్ గేమ్స్ మట్టు ఉందండ వాల్యూస్. అని వేరే ఎవరైనా పని ఇస్తారా అట్లంటే అది ఎంత సెకండరీ, బట్ వీళ్ళు ఇచ్చే రికగ్నేషన్ మాదిరి ఒక స్పోర్ట్స్ ఇచ్చే రికగ్నేషన్ మరి దేంట్లోమే ఇలా. షాల్ వి వాచ్ దిస్ వీడియో అన్న, నెక్స్ట్ నా. నెక్స్ట్ వీడియో. ఓడు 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 నంబా తేడు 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 తేడు
நண்பா மோது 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 நண்பா தக்கத்தின தத்தாம் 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 ஜோரு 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 நண்பா பாரு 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 நண்பா ஏறு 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 நண்பா தக்கத்தின தத்தாம் தத்தாம் உண்டேவை உள் பேரை வரலாறாய் எழுதிடுமே நம் கைகள் தேடு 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 நண்பா மோது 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 நண்பா தக்கத்தின தத்தாம் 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 నాకు చేయలేదు కాల్ లేదు ఈ ఫింగర్స్ లేదు నాకు ఈ ప్రాబ్లం అట్లనేది లేకుండా వాళ్ళ పేరెంట్స్ సపోర్ట్తో వాళ్ళతో ఫ్రెండ్స్ సపోర్ట్తో ఎంత మెంబర్స్ వచ్చి ఎంత దీంట్లో అచీవ్ చేసిండారు అనేసి మన వాళ్ళ చూడండి ఈ మాదిరి ఉండే వాళ్ళు అందరమే అచీవ్ చేసేప్పుడు వేళ మనకుటి మనము అన్నిట్లమే అచీవ్ చేయొచ్చున్నాం దానికన్నా నీ గేమ్స్తో ఆడవాలా స్పోర్ట్స్తో ఆడవాలా అట్లనేసి చెప్పలే బట్ ఎవ్రీబడి క్యాన్ గో ఇన్ ఫర్ అట్లీస్ట్ వన్ స్పోర్ట్స్ ఇది వచ్చి మన అన్ని డెవలప్మెంట్కే మనకి యూస్ అవును నెక్స్ట్ వీడియోనా తెలుస్తారా నో నాట్ అట్ ఆల్ వాళ్ళు ఎంత ఫేస్ చేసింటారు ఎంత ప్రాబ్లమ్స్ ఫేస్ చేసింటారు ఎంత దీని స్ట్రగుల్స్ అంతా ఫేస్ చేసి ప్రాక్టీస్ చేసి వాళ్ళు అంతమే సక్సెస్ చేసి ఇట్స్ అ గ్రేట్ మన అందరూ వాళ్ళందరికీ ఒక చిన్న క్లాప్ చేస్తుంటామా ప్లీజ్ కుటీస్ సో నెక్స్ట్ స్లైడ్ నా సో ఇది వచ్చి ఏమంటే వెరీ హ్యాపీ టు ఇన్ఫార్మ్ ఎవ్రీబడి దట్ హీఈస్ మిస్టర్ గణేష్ సింగ్ నాతో మర్ది నా చెల్లెతో హస్బెండ్ వాళ్ళు వచ్చి ఒక బాక్సర్ వాళ్ళు వచ్చి అందరికీ పారా స్టూడెంట్స్ అంతమే పారా ఒలింపిక్స్ అందరికీ ట్రైనింగ్ ఇస్తారు మిస్ గోమతి అండ్ మిస్ కస్తూరి ఫ్రమ్ చెన్నై వాళ్ళు ప్రాక్టీస్ చేసి నేషనల్ లెవెల్ అంతా క్లియర్ చేసి ఇప్పుడు అప్కమింగ్ ఏషియన్ గేమ్స్కి దే ఆర్ బీన్ సెలెక్టెడ్ సో ఫ్రమ్ తమిళనాడు చెన్నై సో దీనికి వచ్చి మనకు దీంట్లో నుంచి ఒకరు కోచ్గా ఉండారు అట్లనేదినో ఒక పెద్ద వచ్చి హ్యాపీ అయిన విషయం ఈ టైంలో నేను చెప్పుకుంటాను అండ్ దెన్ లాస్ట్ దీంట్లో వచ్చి ఒలింపిక్ పోయి సిల్వర్ మెడల్ తీసి బాక్సింగ్ మా మర్ది వాళ్ళ గణేష్ మిస్టర్ గణేష్తో స్టూడెంట్ బట్ వాట్ అస్ టోటల్ వాళ్ళు వచ్చి క్యాన్సర్లో చనిపోర్చినారు ఆ బిడ్డ బట్ వీళ్ళు వచ్చి ఫుల్ మే పారా స్టూడెంట్స్కి మరి ట్రైనింగ్ ఇస్తూ ఉంటారు సో యువర్ కాంటెంట్ ఈ ఆపర్చునిటీని యూస్ చేసుకోవచ్చు సో థ్యాంక్స్ ఫర్ దిస్ వండర్ఫుల్ ఆపర్చునిటీ నాకు ఈ ఆపర్చునిటీ ఇచ్చిన డిగ్నిటరీస్ అండ్ ఆల్ ద ఇన్ఛార్జెస్ అండ్ అంతసేపు లిజన్ చేసిన కుటీస్ అందరికీ నిండా థ్యాంక్స్
సో ఐ థింక్ మీకు అందరికి మీ గేమ్స్ తో వాల్యూ స్పోర్ట్స్ తో వాల్యూ తెలుసును తెలుసా. సో కుటీస్ ప్లీజ్ బి షైన్ అట్లీస్ట్ ఇన్ వన్ స్పోర్ట్స్. థ్యాంక్ యూ కుటీస్. ఎక్సలెంట్, sensational, sensational, so beautiful. You deserve all the applause that Lavanya gave you. Hats off Venkat Lakshmi. You taught us three important points which I would like to emphasize. Out of box thinking, yes, we should all think out of the box. Teamwork is very, very important, and positivity. Always believe in yourself, you will definitely achieve your goals. Wonderful, wonderful. ఎట్లా మీరు గేమ్స్ ని లైఫ్ ని ఇంటర్ట్వైన్ చేసి చెప్పినారు. సూపర్బ్, సూపర్బ్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ, దట్ వాస్ ఫెంటాస్టిక్. నౌ వీ హ్యావ్ ఫ్యూ పేరెంట్స్ అండ్ చిల్డ్రన్ హూ ఆర్ రేజింగ్ దర్ హ్యాండ్స్, సో కైండ్లీ ఆన్సర్ దెమ్. ఓకే, వీ విల్ స్పాట్ లైట్ దిస్ చైల్డ్. ఐ థింక్ వీ ఎస్కేప్ టు బాలాజీ. బాలాజీ ఈ స్కూల్ టు బాలాజీ, వుడ్ యూ లైక్ టు టాక్? నేను అన్మ్యూట్ చేస్తా, మాట్లాడమా, మాట్లాడు. రెడీగా ఉండండి మీరు, మిమ్మల్ని మేము మీరు హ్యాండ్ రైజ్ చేస్తే వి విల్ కాల్ యు. నాకు ఈ ప్రోగ్రామ్ కొల్ల పెట్టింది. ఏమి ఎక్కువ ఇష్టం వచ్చింది దాంట్లో? బాలాజీ వింటుంది. సరే, ఆంటీ చెప్పింది నాకు కొల్ల పెట్టింది. యు హావ్ టు అప్లై ఇట్ ఇన్ లైఫ్. ఓకే, ఓకే, సూపర్. సాత్విక్, సాత్విక్ శరవణన్ మాట్లాడు కన్నా. ఈ క్లాస్ సూపర్ గా ఉంది మ్యామ్. నేను అసలు నేర్చుకున్నది ఇంట్లో నుంచి. నస్తుంది క్లాస్. థ్యాంక్ యూ. Very nice, wonderful. And our daddy or mother and cheppina. Ah, ibu ma daddy daggara ibu. Hello madam. Hello. Presentation valla baagunda madam. Andru bidalandru eppudu meer cheppina mari chadu chadu chadutane da untaru. Oru sports lo interest chusedhi ledhu. At least ee video chusi venikala nachi sports lo andri interest vachi ivalle. Naatlano oka career undi, naatlano pursue chestaane oka inspiration ichindaru. Thank you very much madam. Thank you Saravanan garu. Yes, Ajit Kumar. Ma'am, Jai Vasavi, ma'am. Jai Vasavi. Ma'am, ee class na kollaga petti unde. Aa games ni petti life ni chettirle ajina ma'am na kollaga pettinda. Excellent. Very nice. Illa ma amma maatavalani chettiri. Ibu kanna, ibu. Jai Vasavi, ma'am. Jai Vasavi. Ma'am, program nastundi, ma'am. ఓవర్ డే ఓవర్ మరీ డిఫరెంట్ గా ఉంది మ్యామ్. yes, absolutely. వాళ్ళ గోల్ ఏమి, వాళ్ళ అంబిషన్ ఏమి, మేము చెప్పేది విడ మత్త వాళ్ళు వాళ్ళకి ఎత్తి చెప్పేదిలా ఉండేది వచ్చి కొల్ల డిఫరెంట్ గా ఉంది మ్యామ్. ఎక్సలెంట్, థాంక్యూ సో మచ్ మ్యామ్. వెంకట లక్ష్మి గారు, ఆల్ క్రెడిట్ గోస్ టు యు. థాంక్ యూ మ్యామ్. ఫస్ట్ క్రెడిట్స్ గోస్ టు యు టీమ్ మ్యామ్. యు హావ్ బీన్ సెలెక్టింగ్ us ఫర్ దిస్ ఆపర్చునిటీ. Hello auntie, how are you? Fine dear, tell me. இன்னைக்கு எல்லா கிளாஸ்மே ரொம்ப ரொம்ப பிடிச்சிருந்தது ஆண்டி. எங்க அம்மா பேசுறாங்க. ஓகே டியர்ஸ், கொடுங்க. ஜெய் வாசவி நமஸ்காரம். చెప్పండి, మాట్లాడండి. ఈ 11 డేస్ పాప బాగా ఎంజాయ్ చేసింది. కొల్ల న్యూ థింగ్స్ నేర్చుకుంది. దీంట్లో ఒక హైలైట్ ఏమంటే, దీనికి ముందు నేను చెప్పి ఫస్ట్ 2 డేస్ యాక్టివిటీస్ చేశా. దాని వెనక అది నన్ను పిలిచి అమ్మా బిన్నరా ఇది చెయ్యవలా అట్లా అని చేసి మరి అది మారిపోయింది. అది బాగా యాక్టివేట్ చేసిన మాదిరిగా ఉండే అదిదా నిండా హ్యాపీగా ఫీల్ అయితే అదిదా మ్యామ్. థ్యాంక్ యూ ఫర్ యాక్టివేటింగ్ ద కిడ్స్. వెరీ నైస్. దే విల్ కంటిన్యూ టు డు మ్యామ్. వెరీ గుడ్ వండర్ఫుల్. దర్శిని మ్యామ్. జై వాసవి మ్యామ్. జై జై వాసవి. మ్యామ్, నేటి క్లాస్ నాకు నిండ పెట్టింది. స్పోర్ట్ పట్టి చెప్పింది, నాకు నిండ యూస్ఫుల్ గా ఉంది. థ్యాంక్ యూ దర్శిని. వండర్ఫుల్. ఎస్, సాయి రాఘవ్ అండ్ సాయి శృతి. జై వాసవి మ్యామ్. నేను క్లాస్ నిండ బాగుంది. కాలేని వాళ్ళు చేయలేని వాళ్ళకి అంతా గేమ్ చొప్పించింది. నిండ బాగుంది. అది ఒక గేమ్ చొప్పించినారు, ఐ గెస్ ద నేమ్. అది నాకు నిండ పట్టింది.
నేడు క్లాస్ సూపర్ గా ఉంది మ్యామ్. మ్యామ్ జై వాసవి మ్యామ్, నేడు ఈ టెన్త్ డే, నేడు ఫస్ట్ డే నుంచి టెన్త్ డే వచ్చి మనకు యూస్ఫుల్ గా ఉంది. దీని ముందుగా కూడా ఒక 21 డేస్ కోర్స్ ఇచ్చినారు, దాని కూడా ఈ లాక్డౌన్ కూడా ఇది కూడా మనకు యూస్ఫుల్ గా ఉంది. మా అమ్మ మాట్లాడతారు. జై వాసవి మ్యామ్, మీ అందరికీ ఫస్ట్ థ్యాంక్స్ చెప్పాలా, ఏమంటే ఒక సర్వీస్ మోటివ్ గా ఊరార్పులయ్యే ఊటీ వరత తన పుల్ల తానే వాళ్ళ రూమ్ చెప్తారు. ఆ మరి మన వాసవి మన వైశ్య కమ్యూనిటీ మొత్త కిడ్స్ బాగుండాలా అని అది ఒకే ఒక కోర్ పెట్టుకొని ఆ బిహైండ్ ద స్క్రీన్స్ ఎన్ని మందిని వర్క్ చేస్తుంటారు. ఒక్కొక్క గ్రూప్ లను ఫ్యాకల్టీ ట్రైనర్స్ మా బిడ్డ వీడియో చూసేందుకే మనకు పొరుగు ఉండాలా, అయితే అన్ని మందిది చూసి ఈచ్ అండ్ ఎవ్రీబడి మంచి కమెంట్స్ అప్రిషియేషన్ ఇచ్చి టాప్ క్లాస్ మ్యామ్ అండ్ అందరికి మన వాసవాంబ అనుగ్రహం దొరికి అందరూ గ్రూప్ మీరు అందరూ బాగుండాలి మ్యామ్. థ్యాంక్ యూ సో మచ్ ఫర్ ఆల్ యువర్ ఎఫర్ట్స్ మ్యామ్. థ్యాంక్ యూ సో మచ్, దట్ వాజ్ వెరీ వెరీ నైస్. సో వీళ్ళతో ఇంకా స్టాప్ హైలైటింగ్ రాజేష్. ఎస్ నెహరిక కౌశిక చెప్పమా, ఫాస్ట్ గా చెప్పేమ్మా. గుడ్ ఈవినింగ్ మ్యామ్. జైవాసి మ్యామ్. జైవాసి, ఈ ప్రోగ్రామ్ లో నా బిడ్డలు పార్టిసిపేట్ చేసింది కొల్ల సంతోషం మేడం. ఇన్ని వర్షమా మేము వచ్చి నార్త్ లో ఉంటుంది మహారాష్ట్రలో, దాని నుంచి నా బిడ్డలకి వచ్చి తెలుగు రాదు శుద్ధంగా. వాళ్ళు అక్కడ వాళ్ళ ఫ్రెండ్స్ అంటే మరాఠీ హిందీ మాట్లాడతారు. ఇక్కడ వచ్చినాక ఇప్పుడే లాస్ట్ ఇయర్ మేము ఇక్కడ ట్రాన్స్ఫర్ లో తమిళనాడు వచ్చినాము, దాని నుంచి తమిళ ఇక్కడ వచ్చి నేర్చుకున్నారు. దాని నుంచి తెలుగు ఏమిటంటే వాళ్ళకి అండర్స్టాండ్ చేసుకుంటారు, వాళ్ళు ఆన్సర్ చెయ్యరు, తెలుగులో ఆన్సర్ చెయ్యరు. అయితే మన గ్రూప్ లో పార్టిసిపేట్ చేసిన వాళ్ళక మన బిడ్డలు అదే తెలుగు మాట్లాడేది చూసి వాళ్ళు కూడా ఇప్పుడు తెలుగు మాట్లాడారు, అది నాకు కొన్ని సంతోషంగా ఉంది. దానికి చెప్పే వర్డింగ్ కూడా లేదు, ఇన్ని వర్షం చెప్పి చేయని విషయం ఆటోమేటిక్ గా వాళ్ళే చేసేది, అదే నాకు ఎంత సంతోషంగా ఉంది అంత సంతోషంగా ఉంది. దానికి మొత్తం థ్యాంక్స్ మీకు దా మ్యామ్ చెప్పాల. మనకు మన గ్రూప్ లో పార్టిసిపేట్ చేసి ఇంత ఇది ఎత్తున వచ్చిన వాళ్ళకి అందరికీ తరపులో ఉంది కోడి కోడి నమస్కారం మ్యామ్. థ్యాంక్ యూ సో మచ్, కంటిన్యూ ద గుడ్ వర్క్. థ్యాంక్ యూ నిహారిక, వెరీ నైస్. దీపశ్రీ. హాయ్ మ్యామ్. హాయ్ మ్యామ్. జైవాసవి. సెషన్ వాస్ వెరీ సూపర్ మ్యామ్, సూపర్ ఇంట్రెస్టింగ్ గా అనిపించి ఎలా సెషన్. అదిలీ ఇన్నికి గేమ్ ఇస్ లైఫ్, లైఫ్ ఇస్ ఏ గేమ్, ரொம்பவே சூப்பரா இருந்துச்சு. குழந்தைங்க கேம் எவ்வளவு அளவுக்கு கத்துக்கணும், எப்படி இருக்கணும், அந்த கேமை எப்படி லைஃப்ல கன்வெர்ட் பண்ணி அவங்க விளையாடணும்னு சூப்பரா சொல்லி கொடுத்தீங்க மேம். தேங்க்யூ சோ மச். வெரி நைஸ், தேங்க்யூ சோ மச். தே வர் ஆல் வண்டர்ஃபுல் ஃபீட்பேக்ஸ் வெங்கட் லட்சுமி. யூ ரியலி டுக் அஸ் ஆல் டு அனதர் லெவல் அண்ட் எவ்ரிபடி குட் அண்டர்ஸ்டாண்ட் அண்ட் டூ இட். சோ வி கைண்ட்லி ரிக்வெஸ்ட் யூ டு கிவ் அஸ் த ஆக்டிவிட்டி அண்ட் அசைன்மெண்ட் ஃபார் டுமாரோ. யா குட்டீஸ், మీరు చేయాల్సిన యాక్టివిటీ ఏం తెలిసినా, మీరు ఒక మీకు చాలా ఇష్టమైన పాటనో డాన్సో జోక్సో మిమిక్రియో ఏదో ఒకటి చేసి మీకు చాలా ఇష్టమైనది ఏదియో అది చేసి మీరు ఒక వీడియో ఒకటి రికార్డ్ చేసుకోవాలి. ఇట్ మైట్ బి అ సింగింగ్ డాన్సింగ్ జోకో మిమిక్రియో ఏదో ఒకటి ఉండవచ్చు. నెక్స్ట్ చూస్తారంటే మీకు ఒక ఫేవరెట్ గేమ్ అని ఒకటి ఉంటుంది. సో ఆ ఫేవరెట్ గేమ్ అది ఏం గేమ్, ఆ గేమ్తో రూల్స్ ఏమి, ఆ గేమ్స్ లో వచ్చి ఎంత పార్టిసిపేట్ చేస్తారు, దాని వచ్చి మనం ఎట్లా వచ్చి ప్లే చేస్తారు, దానికి ఏదైనా మనం అవుట్ అయిపోతే ఏదైనా పెనాల్టీ ఉందా, అట్లానే దంతమే తెలుసుకునే దాని వచ్చి ఒక చిన్న ఇన్ఫర్మేషన్ వీడియోగా మీరే క్రియేట్ చేసి మీతో ఫేవరెట్ ఎందువల్ల ఏ ప్లేయర్ మీకు పెట్టిన అనేది ఒక వీడియోగా రికార్డ్ చేసి వేయండి. ఓకే ఓకే కుటీస్, ఇదా అసైన్మెంట్. Thank you, victorious Venkat Lakshmi Garu. Thank you so much. Okay, and now we have tomorrow's trainer, our visionary, Vallam Rajshekar Garu, to tell us what environment and awareness is going to be. Jai Vasavi. Hi, Kutis. Chala beautiful ga enjoy chestunnaru kada. Sama Venkat Lakshmi Garu vachi enta baaga mee class ettinaru. What a lovely feedback. Beautiful. Really enjoying. Sari, repu emi nane daniki oka chinna video sharing chestamo. Let's see that. Okay. Oka small video sharing. Telustunda madam? Sujata madam? Yes, now visible. Yes. Audio vastunda? Yes, now. Vastundi. Ta-ta-ta-ta-ta, ta-ta-ta-ta-ta.
నాకు వీడియో రాలేదునా? వీడియో రాలేదా? గ్రీన్ స్క్రీన్ దా ఉంది. ఓకే లెట్ మీ పార్ట్ ద వంట ఉందా? అవును ప్లేన్ స్క్రీన్ ఉంది అన్న. లెట్ మీ ట్రై నా, నేను ట్రై చేస్తా. ఓకే ఇప్పుడు ఒక వీడియో వస్తుంది, ఒక పాట వస్తుంది, ఆ పాట ఏమీనని ఏమీని చెప్పి మీరు గెస్ట్ చేసి చాట్ లో వేయాలి. ఓకేనా? ఆ పాటలో మనం ఏమీని అనేది గెస్ట్ చేసి చాట్ లో వేయాలి. నైస్, బ్యూటిఫుల్ వీడియో బిడ్డలు. మీకు ఏం తోచింది తెలియదు. ఎస్, విఆర్ గోయింగ్ టు లుక్ అబౌట్ ఎన్విరాన్మెంట్. ఇది అన్ని మీద, ఈ భూమిలో ఉండే ఈ గ్రీన్, మళ్ళా ఈ అనిమల్స్, ఇది అన్నీ దీని గురించి మనం వచ్చి ఎన్విరాన్మెంట్లో చూడబోతాము రేపటికి. విల్ హ్యావ్ ఎన్ ఏ బ్యూటిఫుల్ ఎగ్జైటింగ్ సెషన్ టుమారో. నేడు ఉండే వాళ్ళు అందరమే, మీ గ్రూప్లో ఉండే అన్ని బిడ్డలతో మాట్లాడి, ఆల్ ఆఫ్ యూ హ్యాస్ టు కమ్ బికాస్ యూ ఆర్ గోయింగ్ టు హ్యావ్ ఎ బ్యూటిఫుల్ డే టుమారో. ఇట్ ఇస్ గోయింగ్ టు బి ఎ వెరీ వెరీ సర్ప్రైజింగ్ డే. యూ విల్ హ్యావ్ వెరీ వెరీ సర్ప్రైజింగ్ సెషన్ టుమారో. సో రేపు రండి. అదైనాక దాని వెనకాల మనకి వ్యాలిడిటరీ సెషన్ ఉంది. సో చాలా వండర్ఫుల్ ప్రోగ్రామ్స్ విల్ బి దేర్. సో మీ పేరెంట్స్ కూడా మాట్లాడి. ట్రైనర్ గారు రేపు 5 o'clock సెషన్ స్టార్ట్ అవుతుంది. దట్ ఈస్ వెరీ ఇంపార్టెంట్. రేపటికి వచ్చి మనం సీకరంగా ఆరంభిస్తాం. 5 ఎప్పుడు 6 గంటకు పెడతాం కదా. సో రేపటికి ఎన్ని గంటకి తెలిసినా 5 o'clock, 5 p.m. సో అందరూ 5 గంటకంతా రెడీగా వచ్చేయండి, అమ్మా నాన్నతో వచ్చేయండి. సో సూపర్గా మనం మన సెషన్ అయినాక వ్యాలిడిటీని తోడ చేరి కంప్లీట్ చేస్తాము. దాని అసైన్మెంట్స్ అన్ని ఫుల్ఫిల్ చేస్తే యూ విల్ ఆల్ విల్ బి సర్టిఫైడ్ ఫ్రమ్ వాసవి క్లాబ్స్ ఇంటర్నేషనల్. Rajesh, Rajshekar, are you done? Yes, madam, over to MC. Thank you so much, Rajshekar Garu. And Venkat Lakshmi has one word to talk to us, so I'm calling her back. Over to you, Venkat Lakshmi. Yeah, ma'am, ikkada vachi, I have to thank my co-faculties, Vishnu Vardhan sir, Murthy sir, Chandrakala ma'am and Shobha Devi ma'am. 4 members, naaku vachi mee andriki first thanks. In new faces, nalugurni nen telchuntini. But they are gem of my group. So just I want to thank everybody for this wonderful platform, for giving us this opportunity. And I want to thank my co-faculties. They were traveling along with me in such a wonderful manner. Thank you, ma'am. Thank you so much. That was beautiful. Yes, we should always be thankful to people who have supported us always in life. And they will also appreciate us. And we will also appreciate life and matter. Thank you. Thank you. That was very sweet. VL, one second, Sujata ma'am. Yeah. VL? Yes, sir. We are having time. Can you give a few more questions for the kids? 2 or 3? For games, huh? Yeah. Including us. Shall we have Sujata ma'am? Yeah, another 5 minutes alone? We can have. And before that, I want you to look into Badri Garu. He hasn't yet come. Yes, madam. And kanipilledu, madam. Yeah, please. Last ka. Yeah, sure, at last. Now I'm just going to lower all the hands. Now, whichever child is interested really to talk to Venkat Lakshmi Garu, yeah, Madhushree, unmute chestam. I'm at last. Hi, ma'am. జై వాసవి. జై వాసవి డియర్, చెప్పండా. మ్యామ్, ఈ క్లాస్ నాకు కొల్లగా పెట్టి ఉండే. నాకు గేమ్స్ అంటే కొల్ల ఇష్టం. ఏం గేమ్ నీకు ఇష్టం? చాలా ఇష్టం. నాకు వచ్చి 7 stones అంటే కొల్లగా పెట్టినా. ఓకే. నేటికి మీరు వీడియో వేసింది, నాకు కొల్ల పెట్టి ఉండే. ఏదో ఒక గేమ్ మనం ఆడుతూనే ఉండవాల. అదిదా మనకు వచ్చి టెన్షన్ రిలీజ్ చేసిన. ఎగ్జామ్ కు ముందరికాల ఒక 10 minutes ఏదైనా ఒక గేమ్ ఆడతారంటే మీతో టెన్షన్ అంతా రిలీజ్ అయ్యి ఫ్రెష్ అయిపోతారు. ఓకేనా? థ్యాంక్ యూ. గుడ్ ఈవినింగ్ మ్యామ్. యా, గుడ్ ఈవినింగ్ మా.
నాకు కబడ్డీ ఇంటో కొల్లగా పెట్టిన కబడ్డీ ఎందుకు ఆడవలసి ఉండేటప్పుడు నేటికి మీరు కబడ్డీ వచ్చి ఆడేదాని బెనిఫిట్స్ మీరు చెప్పి, సో థ్యాంక్ యూ ఫర్ దట్. థ్యాంక్ యూ మా, కండిపా ఆట్లాడండి, మిస్ చేయొద్దు ఆపర్చునిటీ వస్తే. థ్యాంక్ యూ. థ్యాంక్ యూ అభినత్ర. అండ్ శేష్వన్. Yes ma'am. Yes, over to you. మ్యామ్ నీది క్లాస్ కొల్ల చాలా బాగుంది మ్యామ్. హలో మా, థ్యాంక్ యూ. ఎస్ మ్యామ్, నాకు వచ్చి కబడ్డీ గేమ్ అంటే నిండా చాలా ఇష్టం మ్యామ్. ఓకే, ప్రాక్టీస్ చేయిందా? నాసా ప్రాక్టీస్ చేయిందా? ఓకే మ్యామ్. ఎక్కడైనా ఆ టీమ్ ఉంటే అక్కడ పోయి అమ్మని ట్రైనింగ్ ఇవ్వమని చెప్పండి, ట్రైనింగ్ ఎత్తుకోండా. ఓకేనా? ఓకే మ్యామ్. ఓకే, తనుశ్రీ మాట్లాడండి. మ్యామ్ చెప్పండి మా. మ్యామ్ నాకు క్లాస్ చాలా నచ్చింది మ్యామ్. గేమ్స్ నుంచి లైఫ్ తో కంబైన్ చేసింది నాకు చాలా నచ్చింది మ్యామ్. ఓకే మా, ఓకే. సో ఒక్కొక్క దగ్గర లెసన్ ఉంది. ఓకే నా, మీరు దాన్ని థింక్ చేసారంటే యుల్ జస్ట్ నో ఇట్. ఓకే ఓకే మ్యామ్. నా ఫేవరెట్ గేమ్ వచ్చి స్టెప్ గేమ్ అండ్ యు నో మ్యామ్. ఓ సూపర్, వెరీ గుడ్. ఎంజాయ్ మా, ఎంజాయ్ యువర్ డే. థ్యాంక్ యూ. థ్యాంక్ యూ మ్యామ్. ప్రజిత్ మాట్లాడకన్నా. మ్యామ్ ఈ క్లాస్ కొల్లగా పెట్టింది నాకు. మన గేమ్స్ అంటేనే కొల్లగా పెట్టినా అందరికీమే. మన చదువు చదువు అని చెప్పి ఒక లెసన్ ఎత్తేదైనా బోర్ కొట్టినా ఆటలాడేదంటే అందరికీమే జాలీదా కదా. పెద్దవాళ్ళ నుంచి చిన్న పాపల నుంచి అందరికీమే జాలీదా. పెట్టిన గేమ్ వచ్చి రన్నింగ్ గేమ్ దా మ్యామ్. నస్స మార్నింగ్ లేసి 5:30 కి అంతా లేసి ప్రాక్టీస్ చేయండి. ఓకేనా? ఓకే మ్యామ్. థ్యాంక్ యూ మ్యామ్. థ్యాంక్ యూ మ్యామ్. హాయ్ కృతిక్. హాయ్ కృతిక్ మాట్లాడు. నా పేరు టై. ఏం గేమ్ పెట్టాను? టైటిల్ వచ్చేది బాల్ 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 అత్తేది. ప్రోగ్రామ్లా సూపరా ఉంది. లీల లీల నీటల్ తొక్కేది పెట్టును. సైక్లింగ్ వచ్చి ఇప్పుడు ఎంత ఒక ఫేమస్ అయిన ఒక ఇది అయిపోయింది. సో సైక్లింగ్ వచ్చి మన హెల్త్ కును బెస్ట్ ఒక ఆపర్చునిటీ. సో కండిపా సైక్లింగ్ వచ్చి ఉడియొద్దు, చెయ్యండి. ఓకేనా? సైక్లింగ్ స్పోర్ట్స్ అంతను ఉంది. సో జస్ట్ ఆల్ ద బెస్ట్. థ్యాంక్ యూ. థ్యాంక్ యూ. హలో మ్యామ్. ఎస్ రాఘవి మ్యామ్. జై వాసవి డియర్, చెప్పండి. మ్యామ్ మీరు నేటి సెషన్ వచ్చి నిండా సూపర్ గా ఉండింది మ్యామ్. నాకు నిండా పెట్టి ఉండింది. మీరు వచ్చి లైఫ్ వచ్చి గేమ్స్ తో మీరు కనెక్ట్ చేసి ఉండ్రి. అది నేను ఏం నేర్చుకుని నేను మన లైఫ్ లో ఏదిగా ఉండాలి మనం అచీవ్ చేయవచ్చు నేర్చుకుని. ఈ 10 డేస్ క్లాస్ అన్నీనే సూపర్ గా ఉండింది మ్యామ్. అన్నీనే వచ్చి నిండు కొల్ల విషయం నేర్చుకుని. థ్యాంక్ యూ ఫర్ విఎస్కే. థ్యాంక్ యూ డియర్. థ్యాంక్ యూ. మన స్కూల్లో వచ్చి ఆపర్చునిటీ బయట ఎక్కడ ఆపర్చునిటీ దొరికితేనో జస్ట్ ప్లే అండ్ ఎంజాయ్ విత్ యువర్ ఫ్యామిలీ. ఓకేనా కుటీస్? థ్యాంక్ యూ మ్యామ్. థ్యాంక్ యూ. జై వాసవి. ఈరోజు క్లాస్ అంతా బాగుంది. నాకింకా మోర్ క్లాసెస్ కావాలి. జై వాసవి. థ్యాంక్ యూ డియర్. థ్యాంక్ యూ మోనిత. క్లాసెస్ అన్ని బాగుంది మేడం, చాలా ఇంట్రెస్ట్ గా ఉంది. అండ్ మాకు ఇంకా మోర్ క్లాసెస్
కావాలని అనుకుంటున్నాము. షూర్ అండి, ఇంకా అప్పుడప్పుడు వస్తూనే ఉంటుంది. ఓకే, థ్యాంక్ యూ మ్యామ్. జై వాసవి మ్యామ్. జై వాసవి. క్లాస్ కొల్ల నిండా పెట్టిందా మ్యామ్? ఓకే డియర్. నాకు పెట్టిన గేమ్ వచ్చి సైక్లింగ్. సైక్లింగ్, వెరీ గుడ్. ఫుట్బాల్. ఫుట్బాల్ పెట్టినా, సూపర్ మా, సూపర్ ఆటలాడండి. థ్యాంక్ యూ మ్యామ్. థ్యాంక్ యూ. గవర్నర్ మేడం, షాల్ ఐ రైజ్ ఎ క్వశ్చన్ టు యు? యా. ఎక్కడ క్వశ్చన్ అడగమని చెప్పిన గవర్నర్ మాట్లాడుతూ ఉండరా? ఎవరిదో మాట్లాడుతూ ఉండరా? లే, గవర్నర్ మేడం క్వశ్చన్స్ అడగమంటారు కదా గేమ్ రిలేటెడ్ గా. ఓకే ఓకే ఓకే. వాళ్ళతో సెకండ్ లెటర్ లో వచ్చే గేమ్ ఏమని చెప్పమంటాం? ఓకే. వాళ్ళ నేమ్ లో వచ్చే సెకండ్ లెటర్. సెకండ్ లెటర్ అంతా అందరికీ. ఫస్ట్ గవర్నర్ కు. ఓకే, లక్ష్మి. లక్ష్మి గారు ఆయన వాళ్ళు ఏం చెప్పరా? సెకండ్ లెటర్ లో వచ్చే ఒక ఫేమస్ గేమ్, న్యూ ట్రెండీ గేమ్ ఏమి? ట్రెండీ గేమ్? అడపాలి. ఏ ఏ యువర్ నేమ్ సెకండ్ ఏదో ఏ. సో ఏలో వచ్చి ఇప్పుడు ఒక లేటెస్ట్ గేమ్ వచ్చి ఉండాది, ఒలింపిక్ లో ఇప్పుడు ఇంట్రడ్యూస్ అయ్యి ఉండాది. చిల్డ్రన్, యూ కెన్ పుట్ ఇట్ ఇన్ ద చాట్ బాక్స్. యూ కెన్ పుట్ ఇట్ ఇన్ ద చాట్ బాక్స్. పుట్టింగ్ అమంగ్ అస్. అమంగ్ అస్. నో యు చిల్డ్రన్, యూ కెన్ పుట్ ఇట్ ఇన్ ద చాట్. ఎ గేమ్ స్టార్టింగ్ విత్ ఏ. దాంట్లో కండిపుగా మన ఐ ఐ పవర్ వచ్చి ఇట్ షుడ్ బి షార్ప్. ఆర్చరీ చెప్తారా? Yes ma'am, got it. ఆర్చరీ. Sujata ma'am is my best friend, so no problem. Both of us, we are all together. Yeah. Yellow. Okay. One more question ma'am, yeah. For you, Sujata ma'am. Oh, in this, you can kick, throw and run the ball. Football. Yes, super. Thank you so much. Madhurika are you? We have our bold and brilliant lawyer PDG Vasavi and Badri Narayanan garu with us to do the felicitations. Thank you sir, over to you. I unmute cheyal Rajesh, unmute chesna. Okay, chesna. Matladan sir. Jai Vasavi. Jai Jai Vasavi. Actually last but one day kids are very much interested in this program, I think so. Chala kids vachi record break chesina program ga jarugutha undi. I want to thank so many people in this session. First of all, I want to thank the PDG and the Sujata ma'am. Thank and you. The present governor. I think that governor inko year vachesra హ్యాట్రిక్. వి ఆర్ ఎక్స్పెక్టింగ్ దట్ సో దట్ కిడ్స్ మే ఆల్సో కిడ్స్ ఆల్ ఏజ్ గ్రూప్ ఎంత ఏజ్ గ్రూప్ నసా చేస్తా ఉండేది అంతే. దే ఆర్ ఎంజాయింగ్ అప్ టు ద మార్క్ అందరూ వచ్చి. దర్ ఇస్ నో డౌట్, ఐ థింక్ సో. సుజాత మీరుదా చెప్పవాలా? సో యు ఆర్ ఆర్గనైజింగ్ ఆల్ ద సెషన్స్ పెద్దవాళ్ళకి కానీ చిన్న వాళ్ళకి కానీ అందరికీ వచ్చి మీరు ఆర్గనైజ్ చేసి మీరు యాక్చువల్లీ సమ్టైమ్స్ యు ఆర్ వెల్ మెచ్యూర్డ్ అండ్ సమ్టైమ్స్ యు ఆర్ జాయినింగ్ విత్ ద కిడ్ అండ్ చూసింటే మీరు వచ్చి పల ఏజ్ గ్రూప్ లో యు ఆర్ జాయినింగ్ అండ్ మేకింగ్ ఆల్ ఆఫ్ ద వాసవియన్స్ ఇన్ టు ఎ చీర్ఫుల్ మూడ్. థ్యాంక్ యూ. అవునా? అవును సార్, డెఫినెట్లీ ఐఎమ్ హానర్డ్. I feel like a kid. Absolutely. Yes. Very much. Thank you. వచ్చి చూసింటే నాకు ఈ సెషన్స్ లో నన్ను యాక్చువల్లీ దెర్ ఆర్ సో మెనీ రీజన్స్ ఉంటాను. నేటి గవర్నర్ మేడం వచ్చి నన్ను ఇక్కడ ఫెలిసిటేషన్ కి పిలిచిన దానికి ఐ కాంట్ నెగ్లెక్ట్. వచ్చి చూసిరింటే దెర్ ఆర్ సో మెనీ టఫ్ సిచ్యువేషన్స్ ఇన్ అవర్ ఫ్యామిలీ. సో ఐ హ్యావ్ ఓవర్కమ్ ఆల్ దోస్ థింగ్స్ అండ్ ఐ హ్యావ్ జాయిన్డ్ టుడే సెషన్.
Very much thank for the governor to giving me such an opportunity. Kids, any pair meer anta vachi ide mari program tippunu kavalla undaniya? All are enjoying, I think so. Etla etla idu kandupeduthuru meer anta enjoy chesa ani cheppesi andarume oka cheers kottanu chusam andaru thumbs up cheyandi chusam video la andaru thumbs up kottan thumbs up chumchanda andarum whether I want to know all are listening thumbs up chumchanda come on all are hearing digital thumbs chupistha andaru very good both video lo chudandi digital thumbs up chunda okay very much I am very much proud to be with these kids. Thank you for all. Other than Danikal and Natiki program, Chesina Venkata Lakshmi, there is no words. Natiki, Ochi Chusinita, life game gat the Chanta, game ni life gatanochi, Chumchina Venkata Lakshmi, very much super. Actually, Venkata Lakshmi, Kola Perichinder, Ovo program, Ovo Peris, Venkata Lakshmi. If I am correct, Ochi Chusinita, Sagalakala Valli Nedi, the very much word I heard from Karur Club. Venkata Lakshmini Vetti oka nickname gaane or 4 years mundugane ichindaru. Very nice, wonderful. She will also play in every role, madam. Vachi chusirinta kolla jolly ga cholla kolla happy ga not even 24 hours chusirinta avariki chaladu atla ani cheptunta adi Venkata Lakshmini mattunda avunu don't misguide don't think that I am using your word Venkata Lakshmini ani cheppedi meer em talivoddu elanta షీ వచ్చి చూసిరంట నాకు ఇప్పుడు ఒక 5 ఇయర్స్ గా తెలిసిన వెంకటలక్ష్మిని ఈచ్ అండ్ ఎవ్రీ డే షీ విల్ బ్లాసమ్ లైక్ ఎనీథింగ్ ఒవ్వో విషయము ఒవ్వో చిన్న చిన్న విషయము ఎత్తున వచ్చింటారు కిడ్స్ వచ్చి చూసింటే ఈ 1 అవర్ చాలిండదని తలిచా షీ హాస్ లాట్ ఆఫ్ స్కిల్స్ అండ్ లాట్ ఆఫ్ థింగ్స్ టు షేర్ విత్ ద కిడ్స్ సో ఐఎమ్ వెరీ మచ్ హ్యాపీ టు ద కిడ్స్ ఆర్ లక్కీ టు be with the Venkata Lakshmi today's session. We will get some other time to get all those efficiency skills anta mana efficiency skills anta Venkata Lakshmi garu undi teesne daniki mana inkana time chaladu. I am very much happy to be with you all. Thank you for giving me an opportunity. Inka I want to thank for all those peoples in 502 and 503. కొల్ల పేరు ఎఫిషియెంట్ గా చేస్తా ఉంటారు చిన్న టైం దానికోసం అవలే చెప్పింది కాల యాక్చువల్లీ నేను సర్టిఫికేట్స్ వచ్చి చూసిరింట రెడీ చేస్తా ఉంటారంటే నాకు వచ్చి కేళ్ళి పడితిని చూసిరింట వాళ్ళకి మట్టు సర్టిఫికేట్స్ కిడ్స్ మట్టు సర్టిఫికేట్స్ ఇవ్వకూడదు ఈ ప్రోగ్రామ్ చేసిన వాళ్ళకి ఫెలిసిటేట్ చేసిన వాళ్ళకి ఇంకా అందరికీమే ఒక పెద్ద మేళాగా వచ్చి నేను ఈ సర్టిఫికేట్స్ ఇచ్చి వాళ్ళని కొంచెం గ్రాండ్ గా ఎత్తుందాంలా మెమరబుల్ ఈవెంట్ గా ఉండవాలి అనేది నాతో రిక్వెస్ట్ ఐ థింక్ దట్ గవర్నర్ విల్ take that. I have kept in the open forum. Definitely, sir. Governor, man. Okay. I think the international program head board should decide everything. We'll take it to them. Trainers and speakers are honored with certificate. Very good. Thank you. ఇది ముందరాగుండి చేసిన వాళ్ళకి సరే వెనికల ఉండలు చేసిన వాని ఐ వాంట్ టు థ్యాంక్ వన్స్ అగైన్ ఆల్ ది బెస్ట్ కిడ్స్ థ్యాంక్ యూ సో మచ్ సర్ యా బ్రిలియంట్ ఫెలిసిటేషన్ సర్ వి ఆర్ ఆల్ హానర్డ్ టు హావ్ యు హియర్ అండ్ నౌ వి ఆర్ గోయింగ్ టు వాల్యుబుల్ విష్ణువర్ధన్ గారు టు గివ్ అ ఓట్ ఆఫ్ థ్యాంక్స్ టు ఆల్ ఆఫ్ us థాంక్యూ విష్ణువర్ధన్ గారు ఓవర్ టు యు మిమ్మల్ని అన్మ్యూట్ చేయాలనా యా వన్ సెకండ్ విష్ణువర్ధన్ అన్మ్యూట్ నా చేసేది రెండు దీంట్లో ఉండారు నేను ఇంకో దీంట్లో చేస్తా ఓకే గుడ్ ఈవినింగ్ ఎవ్రీబడి నేను విష్ణువర్ధన్ త్యాగదుర్గం నుంచి మాట్లాడాను ఓకేనా ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ ఫర్ దిస్ ఆపర్చునిటీ నేటికి వచ్చి సంథింగ్ స్పెషల్ అయిన ఒకటే ఏమంటే నేటి నడిచిన అన్ని ఈవెంట్మే సంథింగ్ ఎక్స్ట్రాఆర్డినరీ స్టార్టింగ్ లో చూసింటే ఒక ప్రేయర్ సాంగ్ పాడిన చంద్రకళ అక్కను వాళ్ళ డాక్టరు ఓ ప్రొఫెషనల్ వేలో వచ్చి ఓ పాట పడుతుంది మన కోసం నెక్స్ట్ అదే సేమ్ టైం ఇంట్రొడక్షన్ ఇచ్చిన లావణ్య గారు వచ్చి
వాళ్ళ ఇంట్రొడక్షన్ దాకా ఏం చెప్తుంది, బట్ వెంకటలక్ష్మి అక్క కంప్లీట్ హిస్టరీని మనకి షేర్ చేసేసింది. సో వాళ్ళు మాట్లాడిన దీంట్లో వచ్చి ఓ హైప్ క్రియేట్ అయిపోయింది. నెక్స్ట్ అక్క గేమర్ లైఫ్కి వచ్చి అట్లా ఏం మాట్లాడపోతారు అని చెప్పేసి నేనే తెలుసా ఉంటుంది. వాళ్ళ సెషన్ వచ్చిన వెనగా సంథింగ్ న్యూ నేను నేర్చుంటుంది. అంతరమే ఏం తెలుసుకుంటా గేమ్లు అట్లా ఏం మనం తెలుసుకోపోతాము అని అట్లాంటి ఒక క్వశ్చన్ మార్క్ ఉంటుంది. వాళ్ళు వచ్చి ఓవో గేమ్లను దాంట్లో ఏం సైకాలజీ ఉంది, ఓవో గేమ్లను మనం ఏం లెసన్ నేర్చుకోవచ్చును, మనకు వచ్చి స్పోర్ట్స్ కోటాలో ఏమేమి బెనిఫిట్ ఉంది, లేదంటే వైశ్యాస్ అంతా అంతగా స్పోర్ట్స్ కోటాన్ని వచ్చి యూటిలైజ్ చేసేదే కాదు. సో దీంట్లో గ్రేట్ ఆపర్చునిటీ వచ్చి మనకంతా చెప్తుంది. వెనక వచ్చి స్పోర్ట్స్ లో మట్టుందా హెల్త్ బెనిఫిట్స్ చిక్కున్, మనీ చిక్కున్, ఫేమ్ చిక్కున్. సో అదంతా మన వైశ్యాస్ కిడ్స్ అందరినీ యూటిలైజ్ చేసుకోవాలి, దాని పత్తి మాట్లాడుతుంది. వెనక ఆ పారాలింపిక్ వీడియో విత్ సమ్ బ్యాక్గ్రౌండ్ సాంగ్ వేసింది వచ్చి ఒక గూస్ బంప్ మూమెంట్. సో అదింతా వచ్చి ఒక ఇన్స్పిరేషన్ గా అన్ని కిడ్స్ ఉండింది. ఫైనల్ గా వాళ్ళకి ఇచ్చిన ఆపర్చునిటీని వచ్చి వాళ్ళు జస్టిఫై చేసింటారు. ఈ వీడియో ఎడిటింగ్ సౌండ్ మిక్సింగ్ అంతా ఒక సాధారణ విషయం కాదు. సో థ్యాంక్ యూ వెంకటలక్ష్మి అక్క ఫర్ సచ్ ఎ గ్రేట్ షో. నెక్స్ట్ గా వెనక వచ్చి ఫెసిలిటేషన్ ఇచ్చిన బద్రీనారాయణ గారు, వాళ్ళు వచ్చి వాళ్ళ రిక్వెస్ట్ షేర్ చేసింటారు. సో టుడే సంథింగ్ స్పెషల్ అయిన డే, ఎక్స్ట్రాడినరీ గా ఉంటుంది. మన బిడ్డలు చాలా ఫీడ్బ్యాక్స్ ఇచ్చింటారు, అదే చెప్పిన ఇది ఎంత ఇంపార్టెంట్ గాను ఎక్సైటింగ్ గాను ఉండిన ప్రోగ్రామ్. ఫైనల్ గా ఈ ఆపర్చునిటీ ఇచ్చిన వాసవి క్లబ్ ఇంటర్నేషనల్ వారికి, వాసవి కి సూపర్ కిడ్స్ చైర్మన్ కు, అందరికి అన్ని ట్రైనర్స్ గా లాస్ట్ బస్ట్ ద లిస్ట్ మన వాసవి సూపర్ కిడ్స్ వాళ్ళకి, అంటే వాళ్ళు ఏదంటే ఈ ప్రోగ్రామ్ ఇంత సక్సెస్ఫుల్ గా చేసి ముడిచినప్పుడు ఇది. థ్యాంక్ యూ. Thank you so much, Vishnuvardhan Garu. It was a brilliant vote of thanks. Yes, children, we have one more day to go. So, ivalla jolly-ga poi relax ayipotham. Manaku Venkatalakshmi aunty ichina homework anni rep chesestamo, anni groups la pettestamo. Tomorrow we have one more class environment gurinchi jolly-ga funny-ga manalandarni entertain chesenduku repu evening manaku Vallam Rajasekhar garu vastaru. Enjoy your class tomorrow, and we are not going anywhere. We are all going to be there. Let's all enjoy Vasavi Super Kids 10 days, grand 10 days. Muginchamo, one more day to go. Tomorrow we are going to have a big day. We'll have valedictory seminar also. Make your parents also join. Everybody sit along with your parents and your children. Let's all enjoy tomorrow, because you've all been sincere. Chala baga work chesaru. So it's our time to celebrate tomorrow evening. Okay. Thank you so much. Signing off on behalf of Lakshmi Garu, Chitra Garu, and myself. Bye, kids. Thank you, thank you, thank you. Wow. Yes, huggy, huggy. Bye. Bye, kids. Bye, bye. We'll wind up, Rajesh. Yes, madam. Yeah.